বাজার, এটা যে কচুর মাঝে যেটা ধরে লতা হয়, এটা সিলেটি ভাষায় লতা, আমরা আপনারারে দেখাইরাম। অবশ্যই এটা আপনারার ভালা লাগবো। আপনারা দেখরা এখানে কত সুন্দর সুন্দর লতা। এই লতাগুলো আসলে মূলত বাগানর লতা, বাগানর যে ছোট ছোট কচু থাকি এই লতাগুলো হয়। আমরা দেখাইরাম, এখান থাকি আপনারা চাইলে নিতা পারবা। অনেকে লতা পছন্দ করইন না, লতা খাইবার লাগি খুব আগ্রহী থাকইন অনেক। আমরা আজকে কইমু, আপনারা লতা নিতে চাইলে অনো আউক্কা, অন থাকি লতা লইয়া যাউক্কা। এটা আমরা একটা লতার বাজার ধরিতাম পারি। আপনারার এখানে লতা কিতা প্রত্যেক পাওয়া যায় নি? হ্যাঁ, প্রতিদিন কটা থাকি কটা বন্ধ? সকাল থেকে 11টা, 12টা থেকে। 11টা, 12টা থেকে। এই লতাগুলা কোন জায়গা থেকে আপনারা সংগ্রহ করেন? চা বাগানের ভিতরে কচু যে আছে, কচু থাকি। তো প্রতিদিনই ওভাবে বিক্রি হয়? প্রতিদিন কতজন মানষে কমপক্ষে লতা বিক্রি করেন এই এলাকার আনুমানিক? আনুমানিক কতজন অইবো? 50-60 জন অইবো। 50-60 জন। তো এগুলা এই যে আটাটা আছে, এটা কত বেচতে অইবো? এটা 100 টাকা যাইবো। 100 টাকা না নি? খুবই সুন্দর লতা। এটা তো ছোট ছোট কচুর লতা না নি? এটা গলাত খাওয়া যায় নি? না, না, চিকন লতা খাওয়া যায় না। গলাত খাওয়া যায় না, না নি? তো প্রতিদিন এত লতা পাও কইতে? এটা মানে চতুর্দিকে বাগানের। আপনারা দেখেন যে কত সুন্দর সুন্দর লতা। এইটা যেটা কচুতে হয়, মানে এই লতাগুলো আপনারা যদি খাইন, তাইলে আপনারার ভালা লাগবো, আমরা মনে করি। অনেকে লতা পছন্দ করইন, তো আমরা আজকে লতার যে বাজার দেখাইরাম, যদি লতা কিনতা চাইন, তাইলে সিলেটর এয়ারপোর্ট সড়ক আইয়া বাইপাসে, ভোলাগঞ্জ যাওয়ার যে বাইপাস আছে, ও বাইপাসর ওখানো পাইবা লতার ডেরি। ওখান থেকে আপনারা কিনতা পারবা লতা, এবং ভালা মানর লতা, বাজারেও ইলা অবস্থা পাওয়া যায় না। আর লতা দেখরা নি কত সুন্দর সুন্দর লতা, আবার ছোট ছোট লতা। এখান কে তুলছে? তুমি তুলছো নি? একলা নি? কত সময় লাগছে তোমার তুলতে? ও, দাম কও, দাম কও, তারে মাতাউক্কা, তারে মাতাউক্কা, পয়লা তারে মাতাইছো। তারে মাতাউক্কা। না। ও দেউক্কা লতা কিলা মানষে কিনি আনেনি এখান থাকি। কইয়া দেবে? 40 টাকা। এ, 50 অইবো। তো যাই হোক, অনেক সুন্দর সুন্দর লতা। ইতা বাজারো এখন আটি 200 টাকা বেচা যাইবো, কিন্তু 40 টাকা, 50 টাকা অস্তা দাম চলের আর কি, বুঝছো নি বা? হ্যাঁ? মেইন যে কথাটা অইলো, আচ্ছা, কও। আমরার যে মা চাচি লন্ডন থাকইন, হ্যাঁ। মুরব্বি বেটি, হয়, হয়। ইতা লতা খাইবার লাগি পাগল। হাছা নি? পাগল? দেশো আইন। তো ও জাগা থাকি আইয়া কোন যেন লতা নিবার লাগি। তারা পাগল অইবা কিলা? ইতা মানে কচু আর লতার লাগি আর বেলর ছোট মাছ দিয়া, ইচা মাছ দিয়া খাইবার লাগি। চাচি নি, চাচি পাগল। পাগল অইলে খাইবা কিলা দে? ও তো মজা লাগে যেনে পাগল অইলে। হাছা নি? তো যাই হোক, আসলে লন্ডন প্রবাসী যারা আছইন, আপনারা লতা পছন্দ করইন। আসলে খাঁটি অরিজিনাল লতা যেটারে কয়, পুষ্টিকর লতা যেটারে কয়, ই লতা নিতে অইলে কিন্তু অনো আওয়া লাগবো সিলেটর। আমার মনে হয় ও লতার উপরে আর লতা নাই, হেলমেটটা ধরো চাই। Sure, sure, sure. আমার মনে হয় ও লতার উপরে আর লতাও নাই। এত সুন্দর লতা, এত ছোট ছোট লতা, ইতা কিন্তু কেউর তৈরি করা নায়। এগুলা কচুর গাছগুলা, ওই যে বাগান দেখরা নি, এই চা বাগানর ভিতরে কচুর গাছ আছে এবং কচুর গাছো যে লতা ধরে, বালু মাটির লতা, তো এর লাগি লতাগুলা খুবই সুন্দর সুন্দর। ইতা লতায় গলাত খাওয়া যাইবো নি বা? খাওয়া যাইতো না নি? কোনো সময় খাওয়া যায় না নি? আচ্ছা, অনো দেখলাম আগে অনো কিতা জোর যে, ওই যে কচুর ফুল আছে নি একটা? ফুলও খাইন না কিতা? ফুল কিলা খাইন? রাইন্দা খায় নি? ফুল তো খাইতে দেখছি না আমি। আমি ও অনো দেখলাম আগে ওবা যাওয়ার সময় অনো ফুল দেখলাম এক আটা, কইলাম তে ফুলও মনে হয় খাইন। ফুল আরো এক মাস বাদে তো বেশি দিব। ইতা ভাই সাহেব, আপনে খাইন জানো, আপনে খাইলে আপনার পেটর লাগি পুষ্টিকর অইবো। খাইয়া তো আমি তো মোটা অইলাম। হয়, হয়। পেট ইনশাআল্লাহ, আল্লায় দিলে সামনের বছর ও কুটাত লাগি যিবো গিয়া। কিতা কও? তো কিতা খবর, কাম কাজ চলে নি তোমরার? আচ্ছা, আচ্ছা। যাই হোক, এই যারা আছইন তারা চা শ্রমিক, তারাও কিন্তু লতা তুলিয়া বিক্রি করইন। চা শ্রমিক না নি? লতা তুলিয়া বিক্রি করইন, কত সুন্দর সুন্দর দেই হরতে তুমি। খালি আগে আগে আটাআটি করলে তো বেড়াছেড়া লাগি যাইবো। হয়। তো ওই যে লতা দেখরা নি আপনারা, সুন্দর করি আমরা দেখাইরাম আপনারারে লতা। এই লতাটা আসলে খুব সুন্দর লাগে। তা আমরা আশা কররাম আপনারা যারা আছইন লতাগুলা পছন্দ করবা। আপনারা সিলেট এয়ারপোর্ট সড়কো আইয়া ভোলাগঞ্জ যাইবার যে বাইপাস আছে, অউ বাইপাস থাকি আপনারা লতাগুলা সংগ্রহ করিলিবা। সংগ্রহ করলেউ কিন্তু আপনারা মাল মারি দিবা, কারণ ইটা খুব পুষ্টিকর লতা, বালা লতা, খুবই সুন্দর লতা। আর মূল কথা অইলো, যদি কেউ লন্ডন নিতা চায়, লইয়া ব্যাগো লইয়া গিয়া এয়ারপোর্ট গিয়া বিমানো উঠি। সুন্দর জাগার সুন্দর লতা, আপনারা উপভোগ করউক্কা আর মন ভরিয়া খাউক্কা এই সুন্দর সুন্দর লতা। আর টান দেউক্কা গাড়ি, আর ইটা হেলমেট থাকলে আপনে ভিজি যিবা মাঝে। যাইন, সামনে যাইন, টান মারি, ওই সামনে দোকান আছে। মেঘ আইছে, ও দেউক্কা লতা অনো আছে, দেখা নি? ও দেউক্কা, হে, ও লতা বেচে জিরিমিরি খাইয়া, জিরিমিরি খাইয়া বলছে। হ্যাঁ, লতা তো নিলেই তাই নিছিলাম গো। ইটা খালি ইচ্ছা দিয়া মারলে, ইটা সেই রকম অইলো। দেখা নি, মেঘ আইছে। ও দেউক্কা লতা, ও লতা, লতা, লতার অভাব নাই, এই কোনো। না, আর ভাই ভালা লতা, ও তো বার বাইন্দা লতা লইয়া যারা বাসায়। সুন্দর, ও দেউক্কা লতা আছে। দেখা নি? ও দেউক্কা লতা। তো যাই হোক, প্রিয় দর্শক, ও দেউক্কা আরো লতা, ও দেখা নি? বেশি দিন আইতা লতা লইয়া। অন থাকি আউক্কা লতা নিতে অইলে লতার বাজার অইলো গি সিলেটর এয়ারপোর্টর কাছাকাছি। আমরা অফ করি নিলাম, মেঘ আইছে। আপনারা দেখরা মোবাইলো মেঘ টেঘ পড়ে। ভিডিওটা শেয়ার করি সবে দেখার সুযোগ করি দেউক্কা। আহমদ ভাইয়ে কইছইন, অন থাকি লতা লইয়াও আপনারা এয়ারপোর্ট গিয়া ঢুকি দিতা। ও লেন্সও মনে হয় মেঘ পড়ি গেছে, এর লাগি ক্যামেরা ভুল অই গেছে। ধন্যবাদ আপনারা সকলরে।